기침 다들 한 번쯤은 해보셨죠? 보통 우리는 이걸 감기 증상 중 하나라고 가볍게 생각하잖아요. 그런데 말이죠. 400년 전 조선의 의학자들은 이 단순한 콜록 소리 안에서 질병의 시작과 끝, 그리고 우리 몸 전체의 균형에 대한 거대한 이야기를 읽어냈다고 합니다. 오늘은 바로 그 비밀의 문을 한번 열어보겠습니다. 네, 바로 이 기침이요. 목이 간질간질하면서 나도 모르게 터져나오는 이 반응. 우리한테는 너무나 익숙하고 당연한 경험이죠. 현대의학에서는 보통 이걸 외부 바이러스나 세균에 대한 우리 몸의 방어작용, 그러니까 하나의 증상으로 설명하곤 합니다. 하지만 한번 이렇게 생각해보면 어떨까요? 만약 기침이 단순히 폐에서 일어나는 딱 한 번의 사건이 아니라 우리 몸 전체를 관통하는 어떤 거대한 흐름의 결과물이라면요? 질병의 시작 신호가 아니라 이미 한참 전에 시작된 이야기의 마지막 페이지 같은 거라면 말이에요. 바로 이 지점에서 조선의학의 정말 독특한 관점이 드러납니다. 무려 400년이라는 시간의 간격을 두고 편찬된 3권의 위대한 의학책이 있거든요. 이 책들 모두 기침을 그냥 폐의 반응 정도로 단순하게 보지 않았습니다. 그들은 기침이라는 현상 속에서 훨씬 더 깊고 복잡한 잘 짜인 한 편의 이야기를 읽어냈던 거죠. 자, 이 3권의 책이 보여주는 타임라인에서 정말 중요한 건요. 이게 단순히 의학이 더 좋게 발전했다는 걸 보여주는 게 아니라는 점입니다. 그보다 훨씬 흥미로운 건 시대의 필요에 따라서 의학 지식이 어떤 역할을 맡았는지를 보여준다는 거예요. 처음엔 세상의 모든 지식을 다 끌어모은 백과사전이었다가 다음엔 국가적인 표준을 만드는 교과서가 되고 마침내 모든 사람의 일상생활을 관리하는 운영체제, 즉 OS 같은 걸로 진화한 거죠. 그럼 여기서 이런 질문이 생기죠. 이 오래된 책들을 어떻게 읽어야 원래 의미를 훼손하지 않을 수 있을까요? 지금 우리의 기준으로 마음대로 해석해버리면 안 되잖아요, 원문이. 스스로 자신의 구조를 말하게 할 방법은 없는 걸까요? 바로 여기서 현대 기술이 아주 멋진 해답을 내놓습니다. KST의 데이터 온 플랫폼을 활용한 이번 연구는요, 오래된 문헌을 글이 아니라 하나의 거대한 데이터 덩어리로 보고 분석하는 새로운 방식을 썼습니다. 그러니까 수천 페이지에 달하는 원문에서 기침과 관련된 모든 문장을 컴퓨터로 추출하고 그 문장들이 서로 어떤 논리적인 구조로 연결되어 있는지를 분석해서 그 안에 숨어있던 생각의 설계도를 찾아내는 작업이었던 거죠. 그 결과 우리는 3가지 아주 핵심적인 증거를 손에 넣었습니다. 첫째, 문헌에서 기침에 대한 핵심 팩트만 뽑아낸 핵심 데이터 파일. 그리고 둘째, 이 데이터들이 어떤 규칙으로 배열되어 있는지 설명해주는 일종의 문법책, 스키마. 마지막으로 이 모든 관계를 한눈에 딱 볼 수 있게 시각화한 도식, 즉 지도입니다. 이 3가지가 바로 고대 의학의 암호를 푸는 열쇠가 된 겁니다. 이 열쇠로 문을 열고 들여다보니 정말 거대한 발견이 우리를 기다리고 있었습니다. 그건 바로 조선의학에서 기침은 어느 한순간 딱 멈춰있는 병이 아니었다는 사실입니다. 그게 아니라 몸 안에서 시작해서 자라나고 또 다른 곳으로 이동하는, 한마디로 시간 속에서 계속해서 움직이는 상태였다는 거죠. 바로 이겁니다. 이게 이번 분석의 가장 중요한 발견이에요. 조선의학은 콜록하는 그 현상 자체에만 집중한 게 아니었습니다. 그보다 훨씬 더 근원적인 것, 즉 그 기침을 만들어내기까지의 원인들이 어떤 순서로 배열되어 있는가에 주목했던 겁니다. 자, 이 표가 바로 그 원인의 배열을 보여주는 설계도인데요. 한번 같이 따라가 보실까요? 모든 건 L1, 씨앗 단계에서 시작됩니다. 가을의 축축한 기운 같은 외부 요인이 몸에 쓱 들어오는 거죠. 아직 기침은 안 해요. 다음은 L4, 엔진 단계입니다. 이 요인이 우리 몸의 소화기관과 만나서 가래 같은 걸 만들어내면서 병에 동력이 생기기 시작하는 거죠. 그리고 마침내 L6, 증상 단계에 이르면 그 결과물이 열과 함께 폐로 확 올라와서 우리가 아는 기침으로 나타나는 겁니다. 만약 여기서 치료를 못하면 L7 단계로 넘어가면서 병이 다른 장기로 이동하고 변형되는 거고요. 어때요? 기침은 이 거대한 과정의 일부일 뿐이었던 거죠. 그러니까 핵심은 이거예요. 이 인과적인 순서를 이해하는 순간 치료에 대한 질문 자체가 완전히 바뀌어버립니다. 어떤 약이 이 기침을 멈추게 하지가 아니라 이 흐름의 어느 지점을 딱 끊어야 몸 전체의 균형을 되찾을 수 있을까? 이렇게 묻게 되는 거죠.
관점이 180도 달라지는 겁니다. 따라서 치료의 목표는 기침 그 자체가 아니었던 겁니다. 이 길게 이어진 원인들의 사슬 속에서 이 흐름을 가장 효과적으로 바꿀 수 있는 지점, 바로 그 기준점, 앵커 포인트를 찾는 게 핵심이었던 거죠. 이 개념을 우리는 배치, 영어로는 포지셔닝이라고 부를 수 있을 것 같아요. 힘으로 병을 꽝 때려잡는 게 아니라 마치 바둑 고수처럼 질병의 흐름 속에서 가장 중요한 급소를 정확히 찾아내서 최소한의 개입으로 전체 판도를 바꾸는 것. 야, 이게 바로 조선의학이 추구했던 정밀함의 기술이자 지혜였습니다. 그런데 말이죠. 이 배치의 기술은 단순히 무언가를 하는 곳에서 그치지 않았습니다. 때로는 가장 강력한 개입이 바로 아무것도 하지 않는 것일 수 있다는 한 차원 더 깊은 지혜가 여기에 숨어 있었거든요. 바로 절제의 방법론입니다. 병의 흐름을 읽고 지금은 내가 나설 때가 아니다라고 판단하고 기다릴 줄 아는 능력. 이 멈춤과 기다림을 아주 중요한 치료 도구로 생각했다는 건요. 조선의학이 단순한 기술을 넘어서 굉장히 높은 수준의 윤리적 판단 체계까지 갖추고 있었다는 걸 보여줍니다. 자, 이제 그림이 좀 더 커지는 게 느껴지시나요? 기침이라는 아주 작은 창문을 통해서 우리는 질병을 그리고 더 나아가 이 세계를 이해하는 하나의 거대한 생각의 체계를 엿보고 있는 겁니다. 이 모든 것을 종합해서 우리는 조선 의학을 배열의 의학이라고 정의할 수 있습니다. 질병을 그냥 하나의 점으로 보지 않고 시작과 끝이 있는 선으로 원인들이 정교하게 배열된 하나의 지도로 파악했던 정말 놀랍도록 체계적인 시스템이었던 거죠. 오늘 우리가 기침이라는 작은 창을 통해 엿본 이 이야기는 낡은 문헌에 새로운 질문을 던졌을 때 얼마나 놀라운 통찰을 얻을 수 있는지를 잘 보여줍니다. 어쩌면 수많은 고대의 지혜들이 저기 먼지 쌓인 책장 속에서 우리가 새로운 눈으로 자신을 다시 읽어주기만을 조용히 기다리고 있는지도 모르겠습니다. 다음 분석에서 뵙겠습니다.